엄마 항상 고마워요 그래 철들었네 우리 아들 그런 의미에서 나 닌텐도 해도 돼요? 안되네! 엄마가 어제 안시간만 오라고 했잖니 그럼 공부해야 되나? 그럼 너무 좋지 아들 칠테네 혹시 저 컴퓨터 게임해도 돼요? 노노 안됨 엄마가 그거 정말 싫어하는 거 알지? 그럼 저 학교 가요 어머 우리 아들 다 컸네 네 나이면 그런 거 묻는 거 아니야 지금 당장 가 저 야동보러 가도 돼요? 그건 절대 안 가! 헐 들킨건가? 말 잘 들어야지 저 공부 한 시간만 할게요 아이고 내 새끼 착하다 아싸 몰래 게임해야지 아싸 몰래 게임해야지 아싸 몰래 게임해야지 아이고 내 새끼 착하다 헐 들킨건가? 헐 들킨건가? 말 잘 들어야지 저 공부 한 시간만 알게요 그건 절대 안 가! 저 야동보러 가도 돼요? 어머 우리 아들 다 컸네 네 나이면 그런 거 묻는 거 아니야 지금 당장 가 그럼 저 학교 봐요 모노 안됨 엄마가 그거 정말 싫어하는 거 알지? 혹시 저 컴퓨터 게임해도 돼요? 그럼 너무 좋지 아들 친절해 그럼 공부해야 되나? 안돼 엄마가 어제 한 시간만 알아봐 했잖니 그런 의미에서 나 닌텐도 해도 돼요? 그래 철 들었네 우리 아들 엄마 항상 고마워요 끝